মি শঙ্কর সিনহা, বিএমটিভির মারফতে বারো আহিলু। আজি আমি হুকাং দেহাদেহি আহানাত আহেসি যে আমার কনাক বেইবুনি আকতা তানুর উৎসাহলো সিনেমাহানর গরানিকা তানু যে লেপসি, এহানর কা বুলিয়া আমি তানুরে নিয়ামপারা ধন্যবাদ জানিয়ার। তাইল তাই এ সিনেমাহানর দায় দায়িত্ব হাবি তারাং আছে। বেগর নাঙহান কি নাং? পূরব সিনহা। আচ্ছা, তি আজি সিনেমাহানর নাঙহান? লেংকার বানা। লেংকার বানা, নাঙহান নিয়াম হবা আছে। আচ্ছা, এ সিনেমাহান করানি পিঠিত তোর নিজস্ব কোনো উদ্দেশ্য বা কোনো এনকারেজ তোরে দেছিলা? এনকারেজ তে কিতাও নাগই। ইমে আমি হাবি লেংকাই মিলিয়া ফিল্মহান করানি মনাছিলাং। আগে মনাছিলাং যে আমি ফোনহানলো শুট করতাঙাই। পিছেদে আমি খানি আমার থিঙ্কিংহান ডাঙর করলাং। করিয়া মানে হবা করে করিক মাতিয়া ডাইরেক্টরগরে হায়ার করলাং। করানির পিছেদে প্রজেক্টহান খানি ডাঙর করলাং। ডাঙর করিয়া হবা করে করিক মাতিয়া বাক্কা হাপ্তাহানো শুটহান করলাং। করে ফাইনালি ফিল্মহান লমসে। হাবিয়ে দিওয়ালির সময় এহান চানা পারতা। দিওয়ালির সময় রিলিজিং অইতই? হ্যাঁ। আচ্ছা। Breakup, breakup, breakup করে দে, আমি কিহানতে পেইলা? তি মাতলে তাই, ব্রেকআপ করিলে আমি অবিরে ফিরিয়া পেইতাই। কইতে পেইলাং তা অবিরে? আহা তা অবিয়ে পেই। উল্টা মান তো দূরে গেছে পারা। মোর লেংকা বাসা দুঃখে থারুয়ান না, মি চেয়ে থা নৌ পারতো। নৌ পারতো মি। আমার বিষ্ণুপ্রিয়া মণিপুরীর সিনেমা আগেও দলা হঙকরিয়া গেছিগা। এহান আসলে আমি কমার্শিয়ালিতে আমি নিয়ামপারা পিঠিয়া আছি এবাকা পেয়াও। হানতে যেমন তোর যে ফিল্ম এহান করানি যে তোর সাহসিকতা ওহানর আমি নিয়ামপারা ধন্যবাদ জানিয়ার। হানতে যেমন আমি ব্যাকগ্রাউন্ড, কমার্শিয়াল আমি ব্যাকগ্রাউন্ড, কিন্তু তবু তুই সাহস করেছত। এহানর তোর নিজস্ব যে তোর চিন্তা আনা আছে, এহান যে করতেও বুলিয়া বা তোর লগে কুঙগই কুঙগই তোরে এহানাত পাংলাক করেছি? এহানাত পাংলাক করে ইতা মোর লেংকা আছি, হাবিও মোর লেংকাই মোরে হেল্প করলা। স্পেশালি বাহিরে আছি দুগো তিনগো লেংকা, ওতাই মোরে বহুত হেল্প করলা ফিল্মহান করতে। আর তারপর commercially help? হ্যাঁ, কমার্শিয়ালি হেল্প করলা। আচ্ছা। ও তানুর সালে দিয়ে সাথে ফিল্ম ডাঙর করে পারলাং। তানুরে বহুত ধন্যবাদ জানাউরি মি। তানু আমার বহুত হেল্প করলা। তানু দেখতারা যে ফিল্মহানলো কিতাও নাও পিতাঙাই। তেবু তানু আমার বহুত হেল্প করলা। তানুর সালে দিয়ে আমি আজি এ ফিল্ম করে পারলাং তা। মি তোর লেংকা উতারে মি নিয়ামপারা ধন্যবাদ জানাউরি। এ সিচুয়েশন, এ কন্ডিশন যে তোরে পাংলাক করেছি ওহানর নিয়ামপারা ধন্যবাদ। আরেক জিনিস আমি ধরো যেমন আঙকরানি মনাউরি যে, তোর সিনেমাহানর শুটিং পুরা লই আছে। হ্যাঁ, লই। কতদিনর চোয়া লাগিল? হাপ্তাহান লাগে। হাপ্তাহান। 7 ডেজ। আচ্ছা, তোর এহানর যে তি শুটিং করেছ, তোর এরিয়া ওয়াইজ কোনো হবা জাগাত গেছত গা বা কিসাদে, মানে আমার গাঙর কাদা বারাতে করেছ, তোর সাথে কোনো আইডিয়া? হ্যাঁ, আস্তা বারোমুনি আমি ইউজ করেছি, স্পেশালি পূরবস্থলাত্ত করিয়া কাটাখাল, আর তারপর কাবুগঞ্জ, ধলাই, হাব্বিগোদে আমি শুট করেছি। এহান পল্লাকার এক্সপিরিয়েন্স, ঠিক আছে? আচ্ছা, আগে কোনো এক্সপিরিয়েন্স নেই? না। আচ্ছা, ঠিক আছে। হানতে এহানাত তোরে যেমন তি যে ডিরেক্ট হায়ার করে আনছত, তানুর কোনো অভিজ্ঞতা আছে? হ্যাঁ, তানুর তো অভিজ্ঞতা আছে। তানুর অভিজ্ঞতা আছে, না? হানতে তানুর অভিজ্ঞতাত গেলে হানতে তোর তা নিয়ামপারা সহজ হইতো, হ্যাঁ, ঠিক আছে? এ সিনেমাহানর যে কাহিনীহান, গল্পহান যেহান কুঙগই লেখেছে? মিই করেছু। তি নিজেই করেছ? হ্যাঁ, ডায়লগও মিই করেছু, আচ্ছা। হাব্বিতা মিই করেছু এহানাত। এহানাত কোনো নেগেটিভ রোল আছে? হ্যাঁ, আছে। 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 তাইলে আমি আশা করি আর নিয়ামপারা নুঙেইতই, দর্শকে নিয়ামপারা ঠিক পেইতাঙাই। আচ্ছা, সিনেমাহানাত যেমন এলা নিশ্চয়ই মিউজিক থাইতই, এলা থাইতই, এলা কইহান আছে? ফিল্মহানাত এলা আখানি আছে, ওহান মি দেছু। আচ্ছা। এলা লেংকরানি মি লেংকরেছু। এলা। হ্যাঁ। আচ্ছা, ওহানাত সিঙ্গল তি, মেল, হ্যাঁ, মুনিগর না? হ্যাঁ, সোলো এলাহান মি দেছু। আচ্ছা, আর কোনো এলা না? আচ্ছা, যেমন মিউজিক কুঙগই দেছে? মিউজিক অভিষেক গোস্বামী মাতিয়া, শিলচররগো, শিলচর। তার স্টুডিওত আমি করলাং রেকর্ড। আচ্ছা, ঠিক আছে। হানতে যেমন সিনেমাহানর সম্বন্ধে, যেমন আয় আস্তা সিনেমাহান চলানির পরে, যেমন উপদেশমূলক যে কথা থার যে, ওহান সম্বন্ধে তি তোর নিজস্ব উপদেশমূলক, মানে ফিল্ম এহানাত যেহান স্টোরিহান আছে, ওহানে অ্যাকচুয়ালি চানার পিছেদে মানু এহানে হারপিতাই যে লেংকাহান অ্যাকচুয়ালি এসাদে থানা লাগে। আমার লেংকাহান এসাদে দোহাসি যে অ্যাকচুয়ালি আমার ফিল্ম মাতলে আমার রিয়েল লাইফহানর লগে টাচ আছে, টাচ আছে। কারণ আমার লেংকাত এসাদে বাক্কা প্রবলেম আছিল। তো পিছেদে আমি প্রবলেমহানরে সলভ করলাং, করে বারো আমি আকসারে আছি। আর এরে ফিল্মহান করানির পিছেদে আমার লেংকাহানর যা রিলেশনহান আছে, আর আকৌ ডিপ হইল। আমার লেংকাহানর যে মেইন বানাহান আমি হারপিলাং ফিল্মহান করানির পিছেদে। আর হাব্বিও আশা করুরি ফিল্মহান চানার পিছেদে লেংকার মেইন ভ্যালুহান হারপিতাই। হানতে ওহানে আশা করুরি দর্শকে হবা পিতাই। আসলে মাততে গেলে ইউনিটি যেহান জিনিস ওহান, এহানাত আমি আশা করি পেইতাঙাই। কারণ ইউনিটিহানেই আমার একতাহান বাড়াইতই, আমার সমাজহান কা করতে, আমার ডেভেলপ, হেতা হাব্বি ইউনিটির গজে। তারও মি আশা করুরি এ সিনেমাহান হাব্বিয়ে দর্শকে ঠিক পেইতাই। তারও আমি, আমার আহের দিওয়ালির দিনে এ সিনেমাহান রিলিজিং হইতই। এবাকা লেংকার বানা সিনেমাহানর পুরা টিম এহানর লগে বসু। মি পরিচালক পূরব সিনহারে যেমন এহানাত নায়ক নায়িকা কুংগ অসি, তানুর নাং কিসাদে, তানুর সম্বন্ধে পরিচয়হান খানিক কথা। আমার ফিল্ম এহানাত অ্যাক্টরগো ইলতাইতা নাংহান? অভি সিনহা। অভি সিনহা। হ্যাঁ, আর তেই ইলতাই অ্যাক্ট্রেসগো রুমা সিনহা। রুমা সিনহা। আচ্ছা, মি অভি সিনহারে কথা দিয়া আকচুটি আংকরি। এহানাত যে তি নায়ক অসত, তোর তা আগে কোনো এক্সপিরিয়েন্স আছে? না, আগে কোনো এক্সপিরিয়েন্স নেই, এহানেই মোর first time. Experience বলতে যেমন গাঙে কোনো নাটক কিতাত কোনোদিন অভিনয় করেছিলে না জীবনে পইলাই এহান অভিনয়হান? না, এহানেই ফার্স্ট টাইম মোর। এহানেই ফার্স্ট অভিনয়। আচ্ছা, ফার্স্ট অভিনয়হানাত তোর কোনো যেমন ওসাদে নার্ভাসনেস কোনো কিতাও আছে কি না আছে? অ্যাকচুয়ালি পয়লাতে খানি খানি আছিল, বাট পরে মানে করতে করতে মানে নার্ভাস ফিলতে না হইল, হবাই হইল। ঠিক আছে, যেমন এহানাত তি অভিনয় করাত যেতেগা, ওসাদে কোনো যেমন ডাঙর, যেমন কঠিন ইয়েহানাত পড়েছিলে, এসাদে কোনো তোর মোমেন্ট নিংসিং হয়ে আছে? হ্যাঁ, হ্যাঁ, পড়ে গেছে। মানে কুম্পেই আছিলে? মানে আমার মিউজিক ভিডিও আছিলতা, ওপেই আমি ঝর্ণা ইউজ করেছি। ওই সময় জায়গা আহান আছিল যে হিলাও আছিলতা, ডাঙর হিলাও, ইয়াম পিছলা আছিল। অ্যাক্ট্রেসগই মিয়ে, তো উপেই উবাইয়া মানে ইয়ে আহান করলাংতা, মানে আতহান খানি ইয়ে করিয়া আহান করলাং উপেই, ইয়াম টাফ আছিল ও সিন ওহান। কারণ মি পড়ানিও পড়লু ওহানাত, দুহান বা তিনহান টেক লাগিল উপেই। ওহান খানি টাফ আছিল। মানে টাফ থেকে টাইমে করতে করতে পারানি নাই, হানতে তিন করে পারলু কিতা। আচ্ছা, ঠিক আছে। আতে এহানাত অভিনয় করিয়া তোর তা, মানে তোর নিজস্ব যেমন এক্সপিরিয়েন্সহান বাড়িল, তোর অভিজ্ঞতা কিসাদে আছে? এদা এক্সপিরিয়েন্সতে ইয়াম পারা বাড়িল, মানে অভিজ্ঞতা হইল, মানে হারৌ লাগিল করিয়া, পইলা করিয়ার নাই, লেংকাই হাবিও। পূরব সিনহাই মানে আমারে বহুত মানে হেল্প করলো, মানে বহুত মানে তা আমারে মানে নোয়ারানি কিসা পারানি লাগে, তা বাসা মানে বুঝাইলো, হিকাইলো, উৎসাহ দিল আমারে। বাংলা। বিএম টিভির তরফেত্ত মানে মি আগে সংসার মাতিয়া এপিসোড আহান করেছিলু। আচ্ছা। উতার আগে মি কালানির মায়ে গিয়াও দিয়া বিএম গট ট্যালেন্টর মাঝে অ্যাক্টিংলো মানে ইয়ে করেছিলু, পার্টিসিপেট করেছিলু, আর উপেই জিতেও আইলাং। উপেইত্ত মানে মোর অ্যাক্টিংর জার্নি স্টার্ট। লগে তোর থানা উহান, লগে তোর থানা উহান, মোর জীবনর আশা। যেমন কনাকত্ত তি কোনো দিন থিয়েটার নাটকে অভিনয় করেছিলে? করলু, করলু। নিশ্চয়ই, নেই দা? মি যেবাকা মানে হাই স্কুলে থাইলু উপেই, মানে মোর স্যারগর আন্ডারে আমি গাঙে গাঙে প্রায় সাথে ড্রামা করলাং, থিয়েটার করলাং। ওপেইত্ত মানে মোর মানে অ্যাক্টিংর ইয়েহান বাড়েছে। আচ্ছা, এ সিনেমাহানাত তোর তা অভিনয় করিয়া, এহান হয়তো তোর পইলাকার খানি ডাঙর সিনেমাহান। আগে যেহান সংসার করেছত উহানতে একদম কম সময়রহান, নেই দা? এহান খানি ডাঙর আছে। এ সিনেমাহান করিয়া তোর তা কিসাদে হারৌ লাগিল বা এসাদে কোনো? হারৌ মানে যেমন এ ফিল্ম এহানর মাঝে লেংকার বানা মাতিয়া যেহান দৌহাসি। লেংকাই মানে কিসাদে আগর আগর মানে করতারা উতা কিতা ইতি যেহান দৌহাসি, নিয়ামপা হবা লাগিল যেইতে। আর মিও তানুলো কাম করে নিয়ামপা নুঙেই পেইলু। সাদে হয়তো আরাকউ অক, উহান মি মনাউরি। আচ্ছা, যেমন এহানাত তি অভিনয় করানিকা যে আহাসত, তোর ঘরর গার্জিয়ানর ফুল সাপোর্ট আছে? হাই, মানে মোরে ঘরেত্ত মাটিক সাপোর্ট নাও করতারা, তবু মানে মি এহান মোর প্যাশন আহান হিসাবে করৌরি হানতে, তানু দেখতারা, হবা আহান করৌরি মাতিয়া, উহানর মানে খানি আহান মানে হেল্প করতারা। ঠিক আছে, ধন্যবাদ জানাইয়ার তোর ইমা বাবারও। আজিকার যুগে এসাদে সাপোর্ট করানি, এহানও আমার ডাঙর য়ারিহান। আচ্ছা, এ সিনেমাহানাত করতে গিয়া তোর তা যেমন কোনো যেমন কঠিন জিনিস আহানাত, ডাঙর মুশকিল একদম তোর অসম্ভব ওসাদে কোনো জিনিস আহানাত তি মুখামুখি অছিলে? না। ওসাদে না অছে? না। হ্যাঁ। মানে মোর কো-অ্যাক্টরগো খানি হিনপেইল, তা যেমন ফার্স্ট টাইম করে। ফার্স্ট টাইম করে হানতে। আর মোর তা আরো খানি মানে এক্সপিরিয়েন্স আছে হানতে, মি যেহানি যেহানি মোর মানে রোলহানাত আছিল, মি তা হব্বাকো করলু। আর যেহানি লাগিল উহানি মি তারও বহুত হেল্প করলু। Breakup, breakup, breakup করে দে, আমি কিহানতে পেইলা? তি মাতলে তাই ব্রেকআপ করিলে আমি অভিরে ফিরিয়া পেইতাই? কইতে পেইলাং তা অভিরে? আহা তা অভিয়ে পেই। উল্টা মান তো দূরে গেছে পারা। মোর লেংকা বাসা দুঃখে থারুয়ান না, মি চেয়ে থা নাও পারতো। নাও পারতো মি। তেই নাঙহান নিশিমা সিনহা। তেই ফিল্ম এহানাত অ্যাক্ট্রেসগর বেস্ট ফ্রেন্ডগো। আর তা ইলতাই বিক্রমজিৎ সিনহা। তা ইলতাই অ্যাক্টরগর বেস্ট ফ্রেন্ডগো ফিল্ম এহানাত। হ্যাঁ। আর তাও আমার সহযোগিতাত আছি, যেতা মানে পার্ট লসিতা, মানে আরতাও আছি, আনতে উতা হাবি যেতে বাগা। ঠিক আছে। আচ্ছা, নাঙহান কি নাং? নিশিমা সিনহা। নিশিমা সিনহা। এহান তোর জীবনর পয়লাকার অভিনয় ইয়েহান? হাই, মোর ফার্স্টহান এহান। আগে হুকাং হইতো বা কোনো নাটক, থিয়েটারর সাথে কোনো অভিনয় করেছিলে? না, না করেছিলু। এহান তোর ফার্স্টহান? ফার্স্টহানে তোর অভিজ্ঞতাহান কিসাদে লাগিল, কিসাদে হারৌ? মি এহান ফার্স্টহান করলু তা মোরতা এহান যে হবা লাগিল। বিক্রমজিৎ সিনহা। বিক্রমজিৎ। তি আগে কোনো অভিনয় করেছিলে? না, না, কোনোদিন না করেছি। কোনোদিন না করেছিলে? না। এহানাত অভিনয় করতে গিয়া তোরতা কোনো কঠিন জিনিস আহান মুঙা মুঙি আছিলে বা অভিনয় আনতে নোয়ারর, তোর ডিরেক্টরে এহানর তোর অভিনয় আর তোরে নিয়াম পারা প্রেশার দিলে আসাদে করানি, ওসাদে নম্বর রিটেক যেসাদে আমি বারে বারে মাতিয়া, ওসাদে কোনো তোর মুশকিল? হ্যাঁ, অবভিয়াসলি, উসাদে অসিল আখুরুম দিখুরুম, কিয়া বুললে, এমাটিক এক্সপার্ট তে না হয়নি, ফার্স্ট টাইম করানিকা ইয়ে হইতা, তানু এনকারেজ করেছি আর আমি করানিকা রেডি হইতা, হানতে উবা করলাম উপে, সময় আনা আছিল, কতগো ডায়লগ হিনপাসিলু, উবাকা তানু বহুত হেল্প করলা, বারবার উহান লইয়া এক্সপ্রেশন কিতা কিতি ঠিক করে চা কর বুলিয়া বাক্কা এনকারেজ করলা, আর পরে ডর উহান গেলগা পরে, উপে পরে ঠিক হইল। ইন মোটিভ আন ইলতাই লেঙ্কার বানা কিসাদে হাবি তিলইয়া থানা আগর আগর লেঙ্কা প্রতি যেমন আগর আগর সব সময় ইয়ে হ্যাঁ, কোঅপারেট করে। বারো কোনো আগর যদি কোনো by chance by mistake কোনো খারাপ আনো করে, ওগর ভুল উহান আমি কিসাদে সংশোধন করানি হব্বা করে, বারো তিলনি হব্বা করে, ওগর খারাপ উহানরেও অ্যাকসেপ্ট করিয়া হবা গ্রহণ করানি, ওহানেই ফিল্ম এহানর মেইন মোটিভ। ওহো, এহানি লেঙ্কার বানা। পূরব সিনহারাংতো হারপেইলাং এ সিনেমাহানর সম্বন্ধে। তা যে হিসাবে মাতলো য়ারিহান নিয়াম পারা নুঙি হইতই, আমি আশা করিয়ার দর্শকে এহান ঠিক পেইতাই। এহান আমার আগামী দিওয়ালির দিনে রিলিজ হইতই। হ্যাঁ, দিওয়ালির দিনে। আচ্ছা, এর আগে যে এলাহান কোন দিন রিলিজ হইতই? ফিল্মহানর এলাহান এর next Sunday release হইতই, 23 তারিখে। 23 তারিখ। হাব্বি আশা থইয়ার আহের দিওয়ালির দিনে আমি হাব্বি বাসিয়া থাইক, এহান নিয়ামপারা ডেভেলপ হক, নিয়ামপারা দর্শকে চাকা, নিয়ামপারা ঠিক পেয়া, এহান তানুরে উৎসাহ দিক, এহান আমি হাবিরাং গিরি গিথানিরাং মাগিয়ার।